전남 완도군 고급면에 평당 10만원짜리 토지입니다. 이제는 섬이 아니고 육지고요. 도로에 접해 있는 건축이 가능한 토지입니다. 밭 1375평방미터입니다. 자동차가 진입 가능하고 콘크리트로 방벽 공사를 해놨기 때문에 건축 시에 토목공사비가 적게 듭니다. 바닷가에서 그리 멀지 않고요. 근데 마을과 떨어져 있어서 주민들과 부딪힐 일도 거의 없습니다. 저 위의 밭도 도시에서 귀농한 분이 주말 농장으로 사용하고 있습니다. 현재는 고추밭으로 사용하고 있습니다. 원주민이 직접 매각하는 토지입니다. 위 연락처로 문자 보내주세요. 감사합니다.